హలో ఆల్ వెల్కమ్ టు ఈజీ ఇండియన్ ఆర్ట్స్. ఎవరికైనా కూల్ ఐటమ్స్ తినడం వల్ల లైక్ చాక్లెట్స్ కానీ, ఐస్ క్రీమ్స్ కానీ, కూల్ డ్రింక్స్ కానీ అవి తినడం వల్ల థ్రోట్ పెయిన్ అండ్ కాఫ్ కానీ వస్తే అది హోమ్‌లో ఒక ఈజీ రెమెడీ అనమాట. సో, మనం షాప్‌కి వెళ్ళేసి స్టోర్స్‌లో దొరుకుతాయి వెజ్ సూప్ అనేసి. సో, ఆ పౌడర్ వచ్చేసి వాటర్‌లో వేసి అండ్ మనం సమ్ క్యారెట్ అండ్ సమ్ కొరియాండర్ లీవ్స్ ఏసుకొని స్టిర్ చేసుకోవచ్చు. మాకేంటంటే సైక్లోన్ ఎఫెక్ట్ అని చెప్పేసి ఫుల్ క్లౌడీగా ఉంది. సో, ఇప్పుడు మనం స్టిచ్ చేసుకున్నదంతా కొంచెం స్టిక్కీగా అవుతే అది సరిపోతుంది సూప్‌కి. సో, ఈ వీడియో ఎలా ఉందో డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.